బాధ్యత గ్రామాలకు ప్రతి ఒక్కరు గురించుకుంది. ఈ ఆనందంలో అనేక ఏర్పడినారు. మీ నామాన్ని గ్రహించేది గారు ఎవరికి గుర్తుకుంటుంది. మరో పాత్ర రక్షించేదిగా ఈ స్థలాన్ని జీవించి ఆశీర్వించడం వేడుకుంటున్నాం. జీవనం ద్వారా మీరు ప్రభుత్వం ఈ సంతోషకరమైన సమయంలో దేవాల స్తోత్రాలు చెల్లిస్తున్నాం. దాని పరంగా విస్తారం చెప్తున్నాం. చక్కగా గమనించి మీరే నడుపుకోగలరు. ప్రతి ఒక్కరిని దేవుని ఆశీర్వాదాలు ముందు గడిపించుకోవాలి. దగ్గర నుంచి కట్టించినటువంటి ఆహారం కట్టించినటువంటి ఆయన సరిపడిన సమస్యలను దీవించి మీ కొత్త అడ్డులో రాకెట్టు జరుగుతుంది. సంఘాన్ని ఆశీర్వించుకోండి. శ్రేష్టమైన నామమున అడుగుతున్నాం తండ్రి. మా తండ్రి నామ పరిశుద్ధపరచబడిన కాక రాజ్యం వచ్చును కాక ఉచితమ పరలోకములు పొందినారు వారి కాక చేయను. మన ప్రార్థన క్షమించిన ప్రకారం ప్రార్థన క్షమించము. మనుష్యులని ప్రకాశము తప్పించము. రాజ్యము శక్తులు మహిమలు నీవైనావు తండ్రి. నా పరమ తండ్రి దేవుని యొక్క ప్రేమ, నా ప్రభుని రక్షణ క్రీస్తు యొక్క కృప, పరిశుద్ధాత్మ అన్యోన్య సహవాసముది ఆశీర్వదము గొల్లముడి సనవతకును సనపకలకును సదసభ్యులకును నాయకులకును కమిటీకును ప్రార్థనలో ఏర్పించిన వారందరికీ విశేషంగా ఈ నూతన మందిర నిర్మాణంలో ముఖద్వారంలో ప్రతిష్టారంలో పాల్గొన్న బిడ్డలందరికీ ప్రవేశిస్తున్న బిడ్డలకు ఈ గుమ్మంలో ప్రతిష్ఠించిన కుటుంబానికి మన విదేశంలో పంపిస్తున్న కుటుంబాలకు సన్నమతుడికి సకల పరిశుద్ధుడికి మనందరికీ పేరు కాక అఖిలాంధ్ర పట్ల రండి మాటల్లో తండ్రి యొక్క బలము తండ్రి యొక్క కుమారుని యొక్క పరిశుద్ధాత్మ నామములో మనం ప్రతిష్ఠించున్నాము. లోనికి వచ్చండి మొత్తం అంతా లోనికి వచ్చండి. లోనికి వచ్చండి 2 నిమిషాలు ఆఫ్ చెప్పారా అని ఆడితే కూర్చోండి మళ్ళీ వచ్చి కూర్చోండి. లోనికి వచ్చండి లోనికి వచ్చి కూర్చోండి. లోనికి వచ్చి కూర్చోండి మొత్తం అందరూ వచ్చండి ఇలా వచ్చండి లోనికి కూర్చోండి.
ఏంటి ఇక్కడ 10 కుర్చీలు అట్టండి అబ్బులో 10 కుర్చీలు అట్టండి రా తీయండి రా నేను చేస్తున్నానులేరా ఆడి దగ్గరికి దాని దగ్గరికి అయ్యో ఆడి జగు ఊడిపోయిందావు బాబా అండి సంగ పెద్దకి కెలుపుతున్నట్టున్నాడు కొద్దిగాని మా బామ్మ దగ్గరికి అన్నాడు అందరినీ తామస్ కూడా చేస్తున్నాడు ముందా అయ్యో